স্পোর্ট ইন্ডিয়া ডেভেলপমেন্ট নামে এক এনজিও সংস্থার বিরুদ্ধে প্রতারণার অভিযোগ। ব্যাপক বিক্ষোভ এজেন্টদের। আসানসোল উত্তর থানায় অভিযোগ দায়ের। এনজিও নামে প্রতারণা, এজেন্টদের বিক্ষোভে উত্তাল। আসানসোল থানায় অভিযোগ দায়ের। স্পোর্ট ইন্ডিয়া ডেভেলপমেন্ট নামে একটি এনজিও সংস্থার বিরুদ্ধে সাধারণ মানুষকে প্রতারণার অভিযোগে তোলপাড় হয়েছে আসানসোল। এই এনজিও সংস্থার সাধারণ মানুষদের কাছ থেকে মোটা অঙ্কের টাকা তুলে দ্বিগুণ ফেরত দেওয়ার আশ্বাস এবং চাকরির প্রতিশ্রুতি দিয়েছিল বলে অভিযোগ। অভিযোগকারীরা জানান তাদের এজেন্ট বানিয়ে বিভিন্ন জায়গা থেকে টাকা সংগ্রহ করতে বলা হয়েছিল। প্রথমে কিছু মানুষ টাকা জমা দিলেও পরে দেখা যায় এনজিওর অফিস বন্ধ, ফোনে সুইচ অফ, এমনকি সংস্থার কর্ণধার পলাতক। একাধিক এজেন্ট যারা নিজেরা টাকা বিনিয়োগ করেছিলেন এবং আরো বহু মানুষের কাছ থেকে টাকা সংগ্রহ করেছিলেন, তারা এবার ক্ষোভে ফেটে পড়েছেন। এনজিওর কর্ণধারের বাড়ির সামনে ব্যাপক বিক্ষোভ দেখান প্রতারিত এজেন্টরা। পরে তারা আসানসোল উত্তর থানায় লিখিত অভিযোগ দায়ের করেন। পুলিশের পক্ষ থেকে জানানো হয়েছে অভিযোগের ভিত্তিতে তদন্ত শুরু হয়েছে এবং দ্রুত পদক্ষেপ নেওয়া হবে। অভিযোগকারীরা জানান, আমাদের বলা হয়েছিল যদি নির্দিষ্ট পরিমাণ টাকা জমা দিই তাহলে 6 মাসের মধ্যে দ্বিগুণ টাকা ফেরত দেওয়া হবে। এছাড়া বিভিন্ন বেসরকারি প্রকল্পে চাকরি দেওয়ার প্রতিশ্রুতিও দেওয়া হয়েছিল, কিন্তু সবটাই ছিল মিথ্যে। দেশের বিভিন্ন প্রান্ত থেকে টাকা আদায় করা হয়েছিল এই সংস্থার পক্ষ থেকে, এমনটি অভিযোগ উত্তরপ্রদেশের বাসিন্দা। তিনি বলেন তার কাছ থেকেও বেশ কয়েক লক্ষ টাকা আদায় করা হয়েছে, এমনকি পরে এনজিও সংস্থা থেকে যে চেক দেওয়া হয়েছে তাও বাউন্স হয়ে গেছে। কাজের নামে গরিব মানুষ এবং বিধবা মহিলাদেরকে ঠকানো হচ্ছে গোটা রাজ্য জুড়ে। इन्होंने एक एनजीओ बनाया जिसका नाम था ट्रांसपोर्ट डेवलपमेंट फाउंडेशन, और ये रोजगार देने के नाम पे इन्होंने पहले 875 से ज्वाइनिंग की, और ये 3 महीने बाद इनको 3000 रुपये देना था, लेकिन लगभग 5 लाख लोगों से इन्होंने पैसा लिया, लेकिन मात्र मुश्किल से 1000 लोगों को पैसा दे पाए होंगे। उसके बाद ये लिया है एनएसटी और जिला प्रभारी कि हम आपको ब्लैक कलर की गाड़ी देंगे, 2 सिक्योरिटी गार्ड देंगे, और आपको सपोर्ट इंडिया न्यूज़ चैनल है हमारा, उसके हम आपको रिपोर्टर बनाएंगे। इसी तरह से ये पूरे देश में लूट करने का काम किया इन लोगों ने, और यहाँ लगभग हजारों लोग आज पीड़ित हैं, बल्कि लाखों 5 लाख से ज़्यादा लोग आज पूरे देश में हैं। इनके ऊपर एफआईआर दर्ज हो रही हैं, जहाँ जहाँ जिन प्रदेश से जुल्म हैं। माताएं बहनें अपने गहने बेचकर, अपनी ज़मीन जायदाद बेच करके इनको पैसा दिया कि हम 6 महीने में आपको पैसा रिटर्न कर देंगे, लेकिन उसके बाद जब दबाव पड़ा तो इन्होंने चेक दिए, और चेक देने के नाम पर इन्होंने फ्रॉड किया, और कोई भी चेक का आज तक क्लियर नहीं हुआ। सारे चेक इनके बाउंस हो जा रहे सर। অন্যদিকে রাধা কুমারীর অভিযোগ তার কাছ থেকে প্রায় 2 লক্ষ টাকা আদায় করা হয়েছে। हम बिहार नवादा डिस्ट्रिक्ट से आए हैं। नदीन सर बोले कि 3 मंथ आप लोग 350 रुपया करके जमा कीजिए, हर चौथे मंथ पे आपको 3000 रुपया आपका अकाउंट में मिलेगा। गरीब लोग को मतलब बेरोजगारों को रोजगार देंगे, बेरोजगार देंगे। पहले तो ऐसे कर करके लोग को लूटा। उसके बाद में बोला कि हम ब्लॉक प्रभारी एनएसटी बनाएंगे और ऑफिस देंगे ब्लॉक में। उसके बाद में आप लोग काम कीजिएगा, एरोफोनिक टावर देंगे, उसके मतलब बेचिएगा, पैसा कमाइएगा, और ऐसे कर करके सबको लूटे हैं। इतना लूटे हैं कि मतलब मत कहिए सर, हम लोग रोड पे आ गए हैं। और बताइए, हम दिए हैं सर 2.25 लाख रुपया दिए एनएसटी बनने के लिए, खुद हम अपना पैसा दिए हैं और लोग से भी करवाए हैं सर। हम खेत धार के गिरवी धार के दिए हैं। आज भी मेरे जिसको एनएसटी वाला करवाए हैं 350 वाला जो करवाए हैं सर, वो मेरे खेत पे चढ़ गया है, और पति भी और मेरे ससुर भी मार के भगा दिए घर से। हम कहाँ जाए बताइए? मेरे 4 बच्चे, हम कैसे मेरा बच्चा रहेगा? छोड़ के बच्चे को हम आए हैं। यही करते हैं, मीडिया वाले से अपील करते हैं कि कृपया करके सहारा सहयोग करके पैसा दिलाइए, न्याय दिलवाइए सर। এই ঘটনার ফলে ব্যাপক উত্তেজনা ছড়িয়েছে এলাকায়। অনেকেই মনে করছেন এমন ধরনের প্রতারণামূলক এনজিও গজিয়ে উঠেছে প্রশাসনের নজরের বাইরে, যার ফলে সাধারণ মানুষ প্রতিনিয়ত ক্ষতিগ্রস্ত হচ্ছেন। সন্তোষ মণ্ডলের রিপোর্ট, পাবলিক টাইমস। आपके घर को दीजिए सबसे मजबूत फाउंडेशन, दीजिए मजबूती का डोज। JBG हेक्सा TMT, मजबूती का डोज पक्का है।